ಆಶೀರ್ವಾದ್ದು. ಇವತ್ತು ಎಲ್ಲ ಶಾಸಕರು ಕೂಡ ನಮ್ಮ ಜೊತೆ ಇದ್ದಾರೆ. ಇವತ್ತು ಏನು 78 ಜನ ಶಾಸಕರು ನಾವು ಇದ್ದೀವಿ, ಎಲ್ಲರೂ ಕೂಡ ಇವತ್ತು ನಮ್ಮ ಜೊತೆ ಇದ್ದಾರೆ. 78 ಜನ ಶಾಸಕರು ಕೂಡ ನಾವು ಈಗ ರಾಜಭವನದ ಹತ್ರ ಹೋಗಿ ಅಲ್ಲಿ ಗೌರವನ್ನ ಮೀಟ್ ಮಾಡಿ ತದನಂತರ ನಾವು ಬೇರೆ ಏನು ಹೈಕಮಾಂಡ್ ಏನು ತೀರ್ಮಾನ ಮಾಡಿದೆ ನಮ್ಮ ನಾಯಕರು ಆ ನಿಟ್ಟಿನಲ್ಲಿ ನಾವು ತೀರ್ಮಾನವನ್ನು ತೆಗೆದುಕೊಂಡಿದ್ದಾರೆ. ವೆರಿ ಬಿಡಿ ಸರ್, ಸುಮಾರು ಹೆಸರುಗಳು ಬಂದಿಲ್ಲ ನೋಡಿದ್ರೆ ಗಣೇಶ್ ಅಂತ ಇವ್ರು ಬಂದಿದ್ದಾರೆ, ಭೀಮ ನಾಯಕ್, ತುಕಾರಾಮ್, ಆಮೇಲೆ ನಾಗೇಂದ್ರ ಒಳಗಡೆ ಇದ್ರೆ ಬಂದು ನೋಡಿ ಬೇಕಾದ್ರೆ ಅವ್ರ ಕಾಲು ಇದಾಗಿದ್ದಾರೆ. ಕೇಳೋದಿಷ್ಟೇ, ದಯವಿಟ್ಟು ನಿನ್ನೆ ನಮ್ ಕಂಪ್ಲಿ ವಿಧಾನಸಭಾ ಕ್ಷೇತ್ರದ ಎಲ್ಲ ಜನತೆ ದಯವಿಟ್ಟು ಒಂದ್ಸತಿ ನಾ ಕಾಣೋದಿತ್ತು, ಹಂಗಾಗಿ ಲೇಟ್ ಆಗಿದ್ರೋಸ್ಕರ ಎಲ್ಲರೂ ಅಂದ್ರೆ ಬಂದಿಲ್ಲ, KPCC ಆಫೀಸ್ಗೆ ಬಂದಿಲ್ಲ, ಮಾಧ್ಯಮ ಮುಖಾಂತರ ಇಲ್ಲ ಸಲ್ಲದ ಆರೋಪಗಳು ಬರ್ತಿದ್ದಾವೆ. ದಯವಿಟ್ಟು ಇಲ್ಲ, ನಾವು ಕಾಂಗ್ರೆಸ್ ಪಕ್ಷ ನಿಷ್ಠಾವಂತ ಕಾರ್ಯಕರ್ತರು ಮತ್ತೆ ಪಕ್ಷ ಏನ್ ಇದು ತೀರ್ಮಾನ ಮಾಡ್ತೈತೆ ಅದಕ್ಕೆ ಬದ್ಧವಾಗಿರ್ತೀವಿ. ಇವೆಲ್ಲ ಊಹಾಪೋಹಗಳು, ಯಾಕಂದ್ರೆ ಮಾಧ್ಯಮ ಸ್ನೇಹಿತರಿಗೆ ಹೇಳಿದ್ರೆ ಇವತ್ತು ಒಂದ್ ಯಾವ್ದೋ ಒಂದ್ ನ್ಯೂಸ್ ಹೋದ್ರಿಂದ ನಮ್ ಕ್ಷೇತ್ರ ಇವತ್ತು 80,000 ಜನ ಮತದಾರರು ನಮ್ಗೆ ಓಟಾಗಿ ಗೆದ್ದಿದ್ದಾರೆ. ಕಾಂಗ್ರೆಸ್ ಪಕ್ಷದಿಂದ ಟಿಕೆಟ್ ತಗೊಂಡು ನಾವು ಗೆದ್ದಿದ್ದೆ. ದಯವಿಟ್ಟು ಕಾರ್ಯಕರ್ತರಿಗೆ ಗೊಂದಲ ಹಾಕಿದ್ದೆ, ಕೈ ಮುಗಿದು ಕೇಳ್ತೀನಿ. ಮಾಧ್ಯಮ ಕರೆಕ್ಟ್ ಸುದ್ದಿವಾಹಿನಿ ಮುಖಾಂತರ ಒಳ್ಳೆ ಸುದ್ದಿ ಕೊಡಕ್ಕೆ ಇಷ್ಟಪಡ್ರಿ, ನಾವ್ ಕರೆಕ್ಟ್ ಸುದ್ದಿ ಕೊಡಕ್ಕೆ. ದಯವಿಟ್ಟು ಇವು ಕೊಡೋದ್ರಿಂದ ಆಮೇಲೆ ನಮ್ಮ ರಾಣಿಬೆನ್ನೂರಿಂದ ಇದ್ದಂತ ಇಂಡಿಪೆಂಡೆಂಟ್ ಕ್ಯಾಂಡಿಡೇಟ್ ಶಂಕರ್ ಕೂಡ ಒಳಗಡೆ ಇದ್ದಾರೆ, ಅಲ್ಲ ಒಳಗಡೆ ಇದ್ದಾರೆ, ಒಳಗಡೆ ಆಲ್ರೆಡಿ ಇದಾರೆ, ದಾರಿ ಹೋಗಿದ್ರೆ ಒಳಗಡೆ ಇದ್ದಾರೆ. 78 ಗೆದ್ದಿರೋ ಕ್ಯಾಂಡಿಡೇಟ್ಸ್, 2 ಇಂಡಿಪೆಂಡೆಂಟ್ಸ್ ನಮ್ ಜೊತೆಯಲ್ಲಿದ್ದಾರೆ, ಯಾರು ಎಲ್ಲೂ ಹೋಗಿದಿಲ್ಲ. ಈ ಎಲ್ಲ ಮಧ್ಯದಲ್ಲಿ ರೂಮರ್ಸ್ ಕ್ರಿಯೇಟ್ ಆಗಿರೋದು. 78+2 MLAs ಆರ್ ಇಂಟ್ಯಾಕ್ಟ್ ಫಿಟರ್ಸ್, 38 MLAs ಆಫ್ JDS ಆರ್ ಇಂಟ್ಯಾಕ್ಟ್. ಅವರ್ ಲೀಡರ್ಸ್ ಹಾವ್ ಗಾನ್ ಟು ಗವರ್ನರ್ ಟು ಮೀಟ್ ದಿ ಗವರ್ನರ್ ಅಂಡ್ ಅಗೇನ್ ಸಬ್ಮಿಟ್ ಅನ್ ರೆಪ್ರೆಸೆಂಟೇಷನ್ ಟು ಹಿಮ್ telling that all are intact here. According to the convention that was followed in last 1 year in Manipur, Meghalaya and Goa, the largest post-poll coalition has to be called to form a government. We are expecting a call that. We are expecting a call. Thank you. ಇಲ್ಲಿ ನಮ್ ಜೊತೆಯಲ್ಲಿ ಅವರು ಬೆಳಿಗ್ಗೆ ಯಡಿಯೂರಪ್ಪ ಅವ್ರ ಜೊತೆ ಕಾಣಿಸ್ಕೊಂಡಿದ್ರು. ಯಡಿಯೂರಪ್ಪ ಮತ್ತೆ ಈಶ್ವರಪ್ಪ ಶಂಕರ್ ಅಲ್ಲಿ ಅಲ್ಲಿ ಕರೆಸ್ತೀವಿ ಅಲ್ಲೇ ತಗೊಂಡ್ರು ಅಲ್ಲ, ಅದಕ್ಕೆ ಅವ್ರನ್ನ ಸ್ವಲ್ಪ ಕರೆಸ್ಬಿಟ್ರೆ. ಬ್ರದರ್ ಈಗ ನೀವು ಒಳಗೆ ಹೋದಾಗ ನೋಡ್ಲಿಲ್ಲ ಸಿಎಂ ಜೊತೆಗೆ ಬಂದ್ರಪ್ಪ, ನಾಳೆ 7 ಗಂಟೆ ನಾನೇ ಕರ್ಕೊಂಡ್ ಬಂದೆ. ಸೋಮಶೇಖರ್ ರೆಡ್ಡಿ ಅವ್ರ ನಿಮ್ ಜೊತೆ ಮಾತುಕತೆ. రాజ్భవన్ దగ్గర హైడ్రామా నడుస్తోంది. కుమారస్వామితో పాటు జేడీఎస్ ఎమ్మెల్యేలు అక్కడికి చేరుకున్నారు. కాంగ్రెస్ ఎమ్మెల్యేలు ఇంకా చేరుకోవాల్సి ఉంది. అయితే కొద్ది మంది కాంగ్రెస్ ఎమ్మెల్యేలు ఇప్పుడు అక్కడికి చేరుకున్నారు. కాంగ్రెస్ ఎమ్మెల్యేలతో బయలుదేరాల్సిన బస్సు ఇంకా పార్టీ ఆఫీస్ దగ్గరే ఉంది. రాజ్భవన్ ముందు కుమారస్వామి, వీరప్పమొయిలి వెయిట్ చేస్తున్నారు. కాసేపట్లో కాంగ్రెస్ జేడీఎస్ ఎమ్మెల్యేలు రాజ్భవన్కు వెళ్తున్నారు. మరిన్ని డీటెయిల్స్ భరత్ నడికి తెలుసుకుందాం. భరత్ చెప్పండి, అక్కడ ఏం జరుగుతోంది? ఎస్, రాజ్భవన్ ముందు హైడ్రామా నెలకొనుంది. 5 గంటలకు అపాయింట్మెంట్ ఇచ్చారని కాంగ్రెస్ జేడీఎస్ వర్గాలు వెల్లడించాయి. బట్ జేడీఎస్ ఎమ్మెల్యేలంతా కూడా ఇక్కడికి చేరుకున్నారు, కుమారస్వామి, రేవణ్ణతో సహా. ఇప్పుడు జేడీఎస్ ఎమ్మెల్యేలంతా కూడా ఇక్కడే వెయిట్ చేస్తున్నారు. కుమారస్వామి, రేవణ్ణ ఇద్దరు మాత్రం కనబడట్లేదు. బహుశా వాళ్ళిద్దరిని లోపలికి అనుమతించి మిగతా వాళ్ళను ఆపేశారేమో అన్న అనుమానం వస్తుంది. అయితే కాంగ్రెస్ నేతలు ఎవరు కూడా ఇంతవరకు ఇక్కడికి చేరుకోలేదు. కాంగ్రెస్ నుంచి వీరప్ప మొయిలి, మాజీ ముఖ్యమంత్రి, మాజీ కేంద్ర మంత్రి, ఆయన రాజ్భవన్ బయటనే ఉన్నారు. దినేష్ గుండూరావు ఎమ్మెల్యే, వర్కింగ్ ప్రెసిడెంట్, వీళ్ళిద్దరు మాత్రమే కాంగ్రెస్ నుంచి చేరుకున్నారు. వీరప్ప మొయిలి, దినేష్ గుండూరావు తప్ప కాంగ్రెస్ నేతలు ఎవరు కూడా, నేతలు కానీ ఎమ్మెల్యే కానీ ఎవరు కూడా చేరుకోలేదు. అదే సమయంలో జేడీఎస్ ఎమ్మెల్యేలు, ఎమ్మెల్సీలు ఇక్కడికి వచ్చారు. వాళ్ళంతా రాజ్భవన్ బయట మీడియాతో పాటు పడిగాపులు కాస్తున్నారు. కుమారస్వామి, రేవణ్ణ ఇప్పటి వరకు బయట ఉన్నారు. బహుశా వాళ్ళిద్దరు ఇద్దరిని మాత్రమే లోపలికి అనుమతించి ఉన్నారన్న అనుమానం వస్తుంది. కాంగ్రెస్ నుంచి అయితే ఇవరికి ఎవరు కూడా ఇంతవరకు ఇక్కడికి చేరుకోలేదు. యాక్చువల్లీ రాజ్భవన్ దగ్గర ఫుల్ ట్రాఫిక్ జామ్ అయింది. బెంగళూరులో ఈ సాయంత్రం సమయం జనరల్ గానే ట్రాఫిక్ జామ్ ఎక్కువ, రాజ్భవన్
దగ్గర అయితే విపరీతంగా ఈ హడావుడితో ఇంకా విపరీతంగా ట్రాఫిక్ జామ్ ఉంది. ఇప్పటి వరకు కూడా చేరుకోలేదు. 5 గంటల అపాయింట్మెంట్ 5:30 అవుతోంది. సో ఏం జరుగుతుందన్న ప్రశ్న అయితే ఖచ్చితంగా తలెత్తుతోంది. ఏమైనా మార్పు ఉందా ప్లాన్ లో? ఎమ్మెల్యేని రాజ్భవన్ తీసుకురాకుండా కాంగ్రెస్ ఏమైనా నేరుగా రిసార్ట్ కు తీసుకెళ్తుందా అన్నది కూడా తెలాల్సి ఉంది. ఇంకోవైపు గవర్నర్ ముందున్న ఆప్షన్స్ పై రాజ్యాంగ నిపుణులు కూడా భిన్నాభిప్రాయాలు వ్యక్తం చేస్తున్నారు. రాజ్యాంగ నిపుణులు కూడా విడిపోయారు. ముఖ్యంగా సీనియర్ న్యాయవాదులు, తర్వాత అటార్నీ జనరల్, సొలిసిటర్ జనరల్ గా పనిచేసిన వాళ్ళు కూడా ఈ విషయంలో విడిపోయిన పరిస్థితి మనకు కనిపిస్తుంది. ఒక్కొక్కళ్ళు ఒక్కో ఒపీనియన్ చెప్తున్నారు. కొద్దిమంది ఏమో ఆల్రెడీ నెంబర్ ఉంది కాబట్టి జేడీఎస్ కాంగ్రెస్ ని పిలవాలంటున్నారు. మరికొద్ది మంది ఏమో సింగిల్ లార్జెస్ట్ పార్టీ కాబట్టి బీజేపీని పిలవాలని చెప్తున్నారు. గవర్నర్ కేవలం మెజారిటీ ప్రూవ్ చేసుకోవడం వరకే పరిమితం కావాలి. అతను ఎవరెవరితో కలుస్తారన్నది గవర్నర్ తో సంబంధం లేదు. 116 నెంబర్ జేడీఎస్ కాంగ్రెస్ కు ఉంది కాబట్టి అది సుస్థిర ప్రభుత్వమా ఇంకా ఏ ప్రభుత్వమా అన్నది సంబంధం లేదు గవర్నర్ కు. అది ఆ మ్యాటర్ తో సంబంధం లేదు. నెంబర్ ఉంటే ఖచ్చితంగా గవర్నర్ పిలవాల్సిందే అని కొద్దిమంది న్యాయ నిపుణులు వ్యక్తం చేస్తుంటే, మరికొద్ది మంది ఏమో గవర్నర్ సుస్థిర ప్రభుత్వ ఏర్పాటుకు చూడాలి. ఇక్కడ 78 సీట్లున్న పార్టీకి 38 సీట్లున్న పార్టీ సపోర్ట్ చేయట్లేదు. 38 సీట్లున్న పార్టీకి అంటే కుమారస్వామికి పెద్ద పార్టీ కాంగ్రెస్ సపోర్ట్ చేస్తుంది. అది ఎప్పుడైనా ఉపసంహరించుకోవచ్చు. సుస్థిర ప్రభుత్వం ఇక్కడ ఉండదు అని చెప్తున్నారు. అయితే రాజ్యాంగంలో ఇవన్నీ మెన్షన్ ఉన్నాయా? ఎవరి ఇంటర్ప్రిటేషన్ వాళ్ళది? ఆర్టికల్ రాజ్యాంగంలో ఉన్న నిబంధనలు ఎవరి ఇంటర్ప్రిటేషన్ వాళ్ళు చేస్తున్నారు తప్ప ఎవరు కూడా స్పష్టంగా చెప్పట్లేదు. బీజేపీ ఒక సుప్రీంకోర్టు జడ్జిమెంట్ ను కోర్ట్ చేస్తుంటే కాంగ్రెస్ మరొక సుప్రీంకోర్టు జడ్జిమెంట్ కోర్ట్ చేస్తుంది. ఎస్ఆర్ బొమ్మాయి కేసు, ప్రధానంగా ఎస్ఆర్ బొమ్మాయి కేసు అంటే చాలా మందికి కూడా తెలుసు. రాష్ట్రపతి పాలన గురించి ఆర్టికల్ 356 గురించి సుప్రీంకోర్టు జడ్జిమెంట్ ఇచ్చింది. ఈ జడ్జిమెంట్ అనేక విషయాల్లో అనేక అంశాలకు కూడా మూలప్రదమైన, అంటే మిగతా కోర్టులన్నిటి కూడా ఎస్ఆర్ బొమ్మాయి కేసును ప్రధానంగా కోర్టు చూస్తున్నాయి. సో మొత్తానికి చూసుకుంటే ఇప్పుడు రాజ్భవన్ నుంచి కొద్దిమంది లోపల నుంచి కొద్దిమంది బయటకు వచ్చారు. పరమేశ్వర పిసిసి చీఫ్, అదేవిధంగా రామలింగారెడ్డి మాజీ హోమ్ మినిస్టర్, వీళ్ళంతా కూడా రాజ్భవన్ బయట చేరుకున్నారు. బహుశా వాళ్ళు వెనుక ద్వారం నుంచి కలిసినట్టు, అంటే అదేవిధంగా రేవణ్ణ కూడా వచ్చారు మీడియా దగ్గరికి. లోపల వాళ్ళు వేరే గేట్ నుంచి వెళ్ళి కలిసి ఉండొచ్చు అని అన్న భావన వ్యక్తమవుతుంది. ఎందుకంటే ఇప్పుడు కాంగ్రెస్ లీడర్స్ కూడా ఇక్కడికి చేరుకున్నారు. జి పరమేశ్వర, అదేవిధంగా రామలింగారెడ్డి, రేవణ్ణ, దినేష్ గుండూరావు వీళ్ళంతా కూడా కనబడుతున్నారు. అంటే జేడీఎస్ ఎమ్మెల్యేని బయటే ఉంచి కాంగ్రెస్ జేడీఎస్ నేతలు మరి గవర్నర్ ను కలిశారా అన్నది ఫోటోలకు కోసం ఇస్తున్నారు. లోపలికి వెళ్తారా లేకపోతే కలిసి వచ్చారన్న విషయంలో కూడా ఇంకా స్పష్టత రావాల్సింది. మెయిన్ గేట్ నుంచి అయితే కాంగ్రెస్ నేతలు ఎవరు కూడా వెళ్ళలేదు. బహుశా వేరే గేట్ నుంచి ఏమైనా వెళ్తారేమో చూడాలి. సో మీడియాను అడ్రస్ చేసేందుకైతే కాంగ్రెస్ నేతలు వస్తున్నారు. నేను ఇంతకుముందు చెప్పినట్లు 2 సుప్రీంకోర్టు జడ్జిమెంట్లను 2 పార్టీలు ప్రధానంగా ప్రస్తావిస్తున్నాయి. ఎస్ఆర్ బొమ్మాయి కేసులో సుప్రీంకోర్టు ఇచ్చిన తీర్పును కాంగ్రెస్ పార్టీ ప్రధానంగా ప్రస్తావిస్తుంది. ఎస్ఆర్ బొమ్మాయి కేసులో సుప్రీంకోర్టు ఏ జడ్జిమెంట్ ఇచ్చిందంటే 3 ఆప్షన్స్ ను సుప్రీంకోర్టు చూజ్ చేసింది. ఎవరిని గవర్నర్ మొదట పిలవాలన్న విషయంలో ఫస్ట్ ప్రీ పోల్ అలయన్స్, అంటే ఎన్నికలకు ముందే సంకీర్ణంగా పోటీ చేస్తే కనుక ఓకే భరత్, థ్యాంక్ యూ.